สบายดีทุกคน มื้อนี้เฮาก็สิมาเฮ็ดก้อยปลากันเนาะ หลังจากนั้นเฮาก็มาลงมือกันเลยว่าเฮาสิเฮ็ดก้อยปลา หลังจากที่ข้อยไปตลาดมาก็ได้ปลามาโตบักใหญ่เนาะทุกคน หลังจากที่เฮาได้ปลามาแล้ว เฮาก็มาเข้าครัวจัดการเลย ก็คืออันดับแรกก็คือเอาสันปลาเนาะทุกคน สำหรับข้อยก็เอาสันปลาบ่ค่อยเก่งดอก ผู้ใดที่เอาสันปลาเก่งก็อย่าว่ากันเด้อ อันนี้ก็คือแบบเฮาเอาสันปลาบ่ค่อยเก่งเนาะ หลังจากที่เฮาเอาสันปลาเสร็จเรียบร้อยแล้ว เฮาก็สิลงมือกันต่อเลยนะครับทุกคน คิดไปฮอดคราวก่อนเนาะ คราวที่อยู่บ้านที่แม่บอกว่า เออ เฮ็ดกับข้าวเฮ็ดหยังเฮ็ดให้เป็นเด้อ นึ่งข้าวนึ่งน้ำ เฮ็ดกอกเฮ็ดกิน เวลาเอาลูกเอาเมียไป มันจั่งสิได้แบบ เฮ็ดกับข้าวกับน้ำให้พ่อเฒ่ากิน เพิ่นว่า เพิ่นบอกเนาะ สมัยแต่ก่อนเนี่ย ตอนคราวยังน้อยเนี่ย เวลาอยู่กับพ่อกับแม่ ก็มักสิบอกว่า เออ นึ่งข้าวนี่ บักหำไปนึ่งข้าวแหน่ เพิ่นว่าโดยเด้ บอกเฮา แต่ก็บอกเฮาว่า เวลาไปอยู่นำเขา พ่อสิได้เฮ็ดให้เขากิน เฮ็ดให้เป็นทุกอย่าง เพิ่นว่า เอ้า ถ้าเป็นจั่งใดล่ะเนาะ พ่อบอกลูกว่าเฮ็ดเป็นจั่งซี้ พอได้เมียมา คิดเบิ่งนะทุกคน ผู้ใดที่ได้เมียนะ คันเฮ็ดให้มันกินแล้วมันสิติด แล้วก็สิใช้เฮาเลยตลอดเด้ จำเอาไว้เด้อว่า ถึงแม่เฮาสิบอก มันก็แม่นความจริงอยู่ดอก เฮ็ดให้พ่อให้แม่กิน เฮ็ดให้เมียกินก็บ่มีปัญหาเนาะ แต่ว่าคันให้เฮ็ดกินตลอดจั่งซี้ เอาเมียมาแล้วสิเอามาหาสิแตกหยัง แม่นบ่ล่ะครับทุกคน อันนี้เว้าซื่อๆดอก หลังจากที่เฮาออกนอกเรื่องไปแล้ว เฮาก็มาล้างผักกันต่อเลยเนาะ เมื่อกี้เว้ายาวไปเนี่ย เว้ายาวอะ อันนี้เฮาก็มาล้าง ทุกคนรู้จักบักดินไหมบ่ บ้านข้อยเอิ้นบักดินฟ้าเด้อ อันนี้เฮามาจัด